తెలుగు అక్షరాలతో మొదలగు సామెతలు. ఆ అనే అక్షరముతో మొదలగు సామెతలు. అంగట్లో అన్నీ ఉన్న అల్లుడి నోట్లో శని అట. అంత్య నిష్ఠూరం కన్నా ఆది నిష్ఠూరం మేలు. అందని పండ్లకు అర్రులు చాచినట్లు. అందని ద్రాక్షలు పుల్లన. అందితే సిగ అందకపోతే కాళ్ళు. అంబలి తాగేవాడికి మీసాలు ఎత్తేవాడు. అంబలి తాగేవాడికి మీసాలు ఎక్కు పెట్టేవాడు ఒకడు. అందరూ శ్రీ వైష్ణవులే బుట్టలో చేపలన్నీ మాయం. అంధుడికి అద్దం చూపించినట్లు. అక్కర ఉన్నంతవరకు ఆదినారాయణ, అక్కర తీరేక గూదనారాయణ. అగట్టలో పడ్డ పిల్లికి అదే వైకుంఠం. అగ్నికి వాయువు తోడైనట్లు. అటునుండి నరుక్కు రా. అడకత్తెరలో పోకచెక్క. అడగందే అమ్మ అయినా పెట్టదు. అడగందే అమ్మైనా అన్నం పెట్టదు. అడిగేవాడికి చెప్పేవాడు లోకువ. అడుక్కునేవాడికి 66 కూరలు. అడుక్కునేవాడి దగ్గర గీక్కునేవాడు. అడుసు తొక్కనేల కాలు కడగనేల. అడ్డాల నాడు బిడ్డలు కాని గడ్డాల నాడు కాదు. అతని కంటే ఘనుడు ఆచంట మల్లన్న. అతి వినయం ధూర్త లక్షణం. అతిరహస్యం బట్టబయలు. అత్త సొమ్ము అల్లుడు దానం. అత్తమీద కోపం దుత్తమీద తీర్చుకున్నట్లు. అత్తరు పన్నీరు గురుగురులు దాని దగ్గరకు పోతే లబలబలు. అత్తలేని కోడలు ఉత్తమురాలు కోడలు లేని అత్త గుణవంతురాలు. అత్తసొమ్ము అల్లుడు దానం చేసినట్లు. అదిగో తెల్లకాకి అంటే ఇదిగో పిల్ల కాకి అన్నట్లు. అదిగో పులి అంటే ఇదిగో తోక అన్నట్టు. అద్దం అబద్ధం ఆడుతుందా. అనగా అనగా రాగం తినగా తినగా రోగం. అనువుగాని చోట అదికుల మన రాదు. అనుమానం పెనుభూతం. అన్నవస్త్రాల కోసం పోతే ఉన్న వస్త్రాలు ఊడిపోయాయట. అన్నవారు బాగున్నారు, పడినవారు బాగున్నారు మధ్యనున్న వారే నలిగిపోయారన్నట్లు. అన్నం పెట్టేవాడు దగ్గరుండాలి దన్నం పెట్టేవాడు దూరంగా ఉన్నా పర్వాలేదు. అన్నం చొరవే గాని అక్షరం చొరవ లేదు. అన్నం పెట్టే వాడికన్నా సున్నం పెట్టే వాళ్లే ఎక్కువ. అన్నీ ఉన్న ఆకు అణగి మణగి ఉంటుంది. ఏమీ లేని ఆకు ఎగిరెగిరి పడుతుంది. అన్నీ సాగితే రోగమ్మంత భోగము లేదు. అపానవాయువును అణిచిపెడితే ఆవులింతలు ఆగుతాయా. అప్పటికి దుప్పటిచ్చాముగాని కలకాలం ఇస్తామా. అప్పను చూడబోతే రెప్పలు పోయినై. అప్ప సిరిచూసుకొని మాచి మడమలు తొక్కింది. అక్కా పప్పు వండవే చెడేవాడు బావ ఉన్నాడు గదా. అప్పిచ్చువాడు వైద్యుడు. అప్పిచ్చి చూడు ఆడపిల్లనిచ్చి చూడు. అప్పు నిప్పులాంటిది. అప్పు పత్రానికి ఆన్సరుందిగాని చేబదులుకి ఉందా. అప్పు చేసి కొప్పు తీర్చిందట. అప్పుచేసి పప్పు కూడు. అప్పులేని వాడే అధిక సంపన్నుడు. అప్పులవాడిని నమ్ముకొని అంగడికి, మిండమగడిని నమ్ముకొని జాతరకు పోకూడదు. అప్పులున్నాడితోను చెప్పులున్నాడితోను నడవొద్దు. అబద్ధము ఆడితే అతికినట్లుండాలి. అభ్యాసము కూసువిద్య. అమ్మ పుట్టిల్లు మేనమామకు తెలియదా. అమ్మ పెట్టా పెట్టదు. అడుక్కు తినా తిననివ్వదు. అమ్మకి కూడు పెట్టనివాడు పెద్దమ్మకి కోక పెడతానన్నాడు. అమ్మబోతే అడవి కొనబోతే కొరివి. అయితే అంగలూరు కాకపోతే సింగలూరు. 5గురు పట్టంగ 32 రుబ్బంగా ఒకడు తొయ్యంగ గుండువెళ్లి గుండావతిలో పడింది. ఐదోతనం లేని అందం అడుక్కుతిననా. అయినోళ్లకి ఆకుల్లో, కానోళ్లకి కంచంలో. అయిపోయిన పెళ్లికి మేళాలెందుకు. అయ్యవారు ఏం చేస్తున్నారంటే చేసిన తప్పులు దిద్దుకుంటున్నారన్నట్టు. అరగడియ భోగం ఆర్నెల్ల రోగం. అరచేతిలో వైకుంఠం చూపినట్లు. అవ్వా కావలెను బువ్వా కావలెను. అరచేతిలో వెన్నపెట్టుకొని నెయ్యికోసం ఊరంతా తిరిగినట్లు. అరిచే కుక్క కరవదు. అరటిపండు ఒలచి చేతిలో పెట్టినట్లు. అర్ధరాత్రి మద్దెల దరువు. అలకాపురికి రాజైతే మాత్రం అమితంగా ఖర్చు చేస్తాడా. అలిగే బిడ్డతో చెలిగే గొడ్డుతో వేగడం కష్టం. అల్లం అంటే నాకు తెలీదా బెల్లంలా పుల్లగా ఉంటదన్నాడట. అసలు లేవురా మగడా అంటే పెసరపప్పు వండవే పెళ్ళామా అన్నాడట. అసలే కోతి, ఆపై కల్లు తాగినట్టు. అసలే లేదంటే పెసరపప్పు వండవే పెళ్ళామా అన్నాడట. అడుక్కునేవాడింటికి బుడబుక్కల వాడు వచ్చినట్టు. అంగట్లో అన్నీ ఉన్న అల్లుడి నోట్లో శని ఉన్నట్లు. ఆ అనే అక్షరముతో మొదలగు సామెతలు. ఆ తాను ముక్కే. ఆంతా ఆతాను ముక్కే. ఆ మొద్దు లోదే ఈ పేడు. ఆంబోతులా పడి మేస్తున్నావు. ఆకలని 2 చేతులతో తింటామా అన్నట్లు. ఆకలి రుచెరగదు, నిద్ర సుఖమెరుగదు. ఆకలి రుచెరగదు, నిద్ర సుఖమెరగదు, వలపు సిగ్గెరగదు. ఆకలివేస్తే రోకలి మింగమన్నాడంట. ఆకారం చూసి ఆశపడ్డానే కాని, అయ్యకు అందులో పసలేదని నాకేం తెల్సు అన్నాట్ట. ఆకారపుష్టి నైవేద్యనష్టి. ఆకు వెళ్ళి ముల్లు మీద పడ్డా, ముల్లు వెళ్ళి ఆకు మీద పడ్డా ఆకుకే నష్టం. ఆకులు నాకేవాడింటికి మూతులు నాకేవాడు వాచ్చాడట. ఆకులేని పంట 66 పుట్లు. ఆడది తిరిగి చెడుతుంది, మగవాడు తిరక్క చెడతాడు. ఆడపిల్ల పెళ్ళి, అడుగు దొరకని బావి అంతం చూస్తాయన్నట్లు.
ఆడబోయిన తీర్థమెదురైనట్లు ఆడలేక మద్దెల ఓడు అన్నట్లు ఆత్రగాడికి బుద్ధి మట్టం ఆత్రపు పెళ్లికొడుకు అత్త మెల్లో తాళి కట్టినట్లు ఆరాటపు పెళ్లికొడుకు పెరంటాళ్ల వెంట పడ్డాడట ఆదిలోనే హంసపాదు ఆపదలో మొక్కులు సంపదలో మరపులు ఆమడదూరం నుంచి అల్లుడు వస్తే మంచం కింద ఇద్దరు గోడమూల ఒకరు దాగుంటారు ఆ మరక ఈ మరక అడ్డగోడకి ఆ మాట ఈ మాట పెద్దకోడలకి ఆయనే ఉంటే మంగలి ఎందుకు ఆరిపోయే దీపానికి వెలుగెక్కువ 6 నెలలు సావాసం చేస్తే వారు వీరవుతారు ఆరోగ్యమే మహాభాగ్యం ఆలస్యం అమృతం విషం ఆలి బెల్లమాయే తల్లి అల్లమాయే ఆలికి అన్నం పెట్టి ఊరికి ఉపకారం చేసినట్లు చెప్పాట ఆలు బిడ్డలు అన్నానికి ఏడుస్తుంటే చుట్టానికి బిడ్డలు లేరని రామేశ్వరం పోయాడట ఆలులేదు చూలులేదు కొడుకు పేరు సోమలింగం ఆవు చేలో మేస్తే దూడ దుగాన గట్టున మేస్తుందా ఆవుకు దూడకు లేని బాధగుంజకెందుకో ఆవులింతకు అన్నలు ఉన్నారు కాని తుమ్ముకు తమ్ముడు లేడు ఆవులిస్తే ప్రేగులు లెక్క పెట్టే రకం ఆశగలమ్మ దోషమెరుగదు పూటకుళ్ళమ్మ పుణ్యమెరుగదు ఆశపడి 6 లంకణాలు చేస్తే ఆ వేళ జొన్న కూడే గతి అయినట్టు ఆవు చేల్లో మేస్తే దూడగట్టున మేయునా ఆవులు పోట్లాడుకొని లేగల కాళ్ళు విరగదొక్కినట్లు ఈ అనే అక్షరముతో మొదలగు సామెతలు ఇంటికన్నా గుడి పదిలం ఇంట్లో పిల్లి వీధిలో పులి ఇంట్లో రామయ్య వీధిలో కృష్ణయ్య ఇంత బతుకు బతికి ఇంటెనకాల చచ్చినట్టు ఇద్దరు ముద్దు ఆపై వద్దు ఇద్దరే సత్పురుషులు ఒకడు పుట్టనివాడు ఇంకొకడు గిట్టినవాడు ఇరుపోటీలతోటి ఇల్లు చెడే పాత నొప్పులతోటి ఒళ్ళు చెడే ఇల్లలకగానే పండగ కాదు ఇల్లలుకుతూ పేరు మర్చిపోయినట్లు ఇల్లు ఇచ్చినవాడికి మజ్జిగ పోసినవాడికి మంచిలేదు ఇల్లు ఇరుకుగా ఉండాలి పెళ్ళాం చండాలంగా ఉండాలి ఇల్లు కాలి ఒకడు ఏడుస్తుంటే వల్ల కాలేదని ఒకడు ఏడ్చాడంట ఇల్లు కాలి ఒకరు ఏడుస్తుంటే ఏదో కావాలని ఎవడో ఏడ్చాడట ఇల్లు కాలి ఒకడేడుస్తుంటే చుట్టకి నిప్పు అడిగాడంటొకడు ఇల్లు ఇరకాటం ఆలి మర్కటం ఇల్లు పీకి పందిరి వేసినట్లు ఇసుక తక్కెడ పేడ తక్కెడ ఇల్లలకగానే పండగ కాదు ఇంటి ముందు ములగ చెట్టు వెనుక వేప చెట్టు ఉండరాదు ఉట్టి గొడ్డుకి అరుపులెక్కువన్నట్లు ఉట్టి గొడ్డుకి ఆకలెక్కువన్నట్లు ఉపాయం లేని వాడిని ఊళ్ళోనుంచి వెళ్లగొట్టమన్నారు ఉన్న మాటంటే ఉలుకెక్కువ ఉన్నది పోయే ఉంచుకొన్నది పోయే ఉయ్యాల్లో పిల్ల పెట్టుకుని ఊరంతా వెతికినట్టు ఉరుము ఉరిమి మంగళం మీద పడినట్లు ఉల్లి చేసే మేలు తల్లికూడా చెయ్యదు ఊ అనే అక్షరముతో మొదలగు సామెతలు ఊరు ఊరు పోట్లాడుకుని మంగళం మీద పడి ఏడ్చినట్టు ఊపిరి ఉంటే ఉప్పుకల్లు అమ్ముకొని బ్రతకచ్చు ఊపిరి పోతూంటే ముక్కులు మూసినట్లు ఊరంతా ఉల్లి నీవెందుకే తల్లి ఊరంతా ఒకదారైతే ఉలిపికట్టెదొక దారి ఊరు పొమ్మంటుంది కాడు రమ్మంటుంది ఊరుకున్నంత ఉత్తమం లేదు బోడిగుండంత సుఖం లేదు ఊళ్ళో పెళ్లికి ఇంట్లో సందడి ఊళ్ళో పెళ్లికి కుక్కల హడావుడి ఊరుకున్న శంఖాన్ని ఊది చెడగొట్టినట్లు ఊరికి ఉపకారి ఆలికి అపకారి ఊరికి చేసిన ఉపకారం శవానికి చేసిన శృంగారం వృథా ఏ అనే అక్షరముతో మొదలగు సామెతలు ఎంకి పెళ్లి సుబ్బి చావుకొచ్చిందట ఎంగిలిచేత్తో కాకిని తోలని వాడు ఎంత చెట్టుకి అంత గాలి ఎక్కడ వేసిన గొంగళి అక్కడే అన్నట్టు ఎక్కడైనా బావేగాని వంగతోటకాడ కాదు ఎక్కరాని చెట్టు మీద కొక్కిరాయి గుడ్డు పెట్టింది ఎడ్డి తిక్కలామె తిరణాల పోతే ఎక్కా దిగా సరిపోయింది ఎడ్డెమంటే తెడ్డెం అన్నట్లు ఎత్తిపోయే కాపురానికి ఏ కాలు పెడితేనేమి ఎద్దు ఈనిందని ఒకడంటే దూడను గాట కట్టెయ్యమని మరోడన్నాడంట ఎద్దుకేమి తెలుసు అటుకుల రుచి ఎద్దు పుండు కాకికి ముద్దు ఎద్దుగా ఏడాది బతకడం కంటే ఆంబోతుగా 6 నెల్లు బతకడం మేలు ఎద్దుగా ఏడాది బతికే కంటే ఆబోతుగా 6 నెలలు బతికినా చాలు ఎలుక తోక తెచ్చి ఎన్నినాళ్లు ఉతికినా నలుపు నలుపే కాని తెలుపు కాదు ఎలుకలున్నాయని ఇల్లు తగలబెట్టినట్లు ఎవడి బ్లాగుకు వాడే సుమన్ అని ఎరువు సొమ్ము బరువు చేటు ఏ అనే అక్షరముతో మొదలగు సామెతలు ఏకులా వచ్చి మేకులా తగులుకున్నట్టు ఏ మొగుడు దొరక్కుంటే ఎక్క మొగుడే దిక్కన్నట్లు ఏ ఎండకి ఆ గొడుగు పట్టాలన్నట్లు ఈ చెట్టు లేని చోట ఆముదం చెట్టే మహావృక్షము ఏటి ఇసుక ఎంచలేం తాటి మాను తన్నలేం ఈత మాను విరచలేం ఏడ్చే మగాడిని నవ్వే ఆడదాన్ని నమ్మరాదు ఏడ్చే వాడికి ఎడమ పక్కన కుట్టేవాడికి కుడి పక్కన కూర్చున్నట్లు ఏదుం తిన్నా ఏకాసే పందుం తిన్నా పరగడుపే ఏనుగుల్ని తినే స్వాములోరికి పచ్చగడ్డి పలహారం అన్నట్లు ఏనుగులు మింగేవాడికి పీనుగల పిండాకూడు
ఏనుగు చచ్చినా బ్రతికినా వేయే. ఏనుగు నెత్తిమీద ఏనుగే మన్ను పోసుకున్నట్లు. ఏనుగులు పడితే ఏనుగులే లేపాలి కాని పీనుగుల వల్ల కాదు. ఏమండీ కరణం గారుపాతరలో పడ్డారే అంటే, కాదు మషాకత్తు చేస్తున్నాను అన్నాడట. ఏమీ లేని విస్తరాకు ఎగిరెగిరి పడుతుంది. అన్నీ ఉన్న ఆకు అణిగిమణిగి ఉంటుందని. ఏరు ఏడామడ ఉండగానే చీర విప్పి చంకన బెట్టుకొందట. ఏరు దాటిన తరువాత తెప్ప తగలేసినట్లు. ఏరు దాటే దాకా ఓడ మల్లయ్య ఏరు దాటాక బోడి మల్లయ్య. ఓ అనే అక్షరముతో మొదలగు సామెతలు ఒడ్డు నుండి ఎన్నైనా చెప్తారు. ఒక దెబ్బకు రెండు పిట్టలు. ఒల్లని భార్య చేయి తగిలినను ముప్పే, కాలు తగిలినను తప్పే. ఒడిలో బిడ్డను పెట్టుకొని ఊరంతా వెతికినట్టు. ఓ అనే అక్షరముతో మొదలగు సామెతలు. ఓపనివారు కోరని వస్తువులు, ఓర్చనివారు అనని మాటలు ఉండవు. ఓర్చినమ్మకు తేట నీరు. ఓడ దాటే దాక ఓడమల్లయ్య, ఓడ దాటిన తరువాత బోడి మల్లయ్య. ఓడలు బళ్ళు అవుతాయి బళ్ళు ఓడలవుతాయి. ఓరిస్తే ఓరుగల్లే పట్టణమవుతుంది. అనే అక్షరముతో మొదలగు సామెతలు. అంగట్లో అన్నీ ఉన్నా అల్లుడి నోట్లో శని. అంగడి వీధిలో అబ్బా అంటే, ఎవడికి పుట్టేవురా కొడుకా అన్నట్లు. అంగడినుంచి తెచ్చే ముందర పెట్టుక ఏడ్చే. అంచు డాబే కాని, పంచె డాబు లేదు. అంటుకోను ఆముదం లేదు కాని, మీసాలకు సంపెంగ నూనె. అంత పెద్ద పుస్తకం చంకలో ఉంటే, పంచాంగం చెప్పలేవా అన్నట్లు. అంతంత కోడికి అర్ధసేరు మసాలా. అంతనాడు లేదు, ఇంతనాడు లేదు, సంతనాడు కట్టింది ముంతాత కొప్పు. అంత ఉరుము ఉరుమి ఇంతేనా కురిసింది అన్నట్లు. అంతా మనమంచికే. అంత్య నిష్ఠూరం కన్నా, ఆది నిష్ఠూరం మేలు. అందం కోసం పెట్టిన సొమ్ము ఆపదలో అక్కరకు వచ్చిందన్నట్లు. అందని ద్రాక్ష పుల్లన. అందరి కాళ్లకు మొక్కినా అత్తారింటికి పోక తప్పదు. అందరికీ శకునం చెప్పే బల్లి తాను పోయి కుడితిలో పడ్డట్టు. అందరూ శ్రీవైష్ణవులే, బుట్టెడు రొయ్యలు మాయమయాయి. అందితే జుట్టు అందకపోతే కాళ్ళు. అందితే తల, అందకపోతే కాళ్ళు. అంధుడికి అద్దం చూపించినట్లు. అంబలి తాగేవాడికి మీసాలొత్తేవాడొకడు. అనే అక్షరముతో మొదలగు సామెతలు. కంగారులో హడావుడి అన్నట్లు. కంచం, చెంబు బయట పారేసి రాయి రప్ప లోపల వేసుకున్నట్లు. కంచాలమ్మ కూడబెడితే మంచాలమ్మ మాయం చేసిందని. కంచానికి ఒక్కడు, మంచానికి ఇద్దరు. కంచిలో చేయబోయే దొంగతనానికి కాళహస్తి నుంచే వంగి నడిచినట్లు. కంచు మ్రోగునట్లు కనకంబు మ్రోగునా. కంచె లేని చేను, తల్లి లేని బిడ్డ ఒక్కటే. కంచే చేను మేసినట్లు. కంటికి ఇంపైతే నోటికి ఇంపే. కంటికి రెప్ప కాలికి చెప్పు. కంటికి రెప్ప దూరమా. కంటికి కనబడదు నూరుకు రుచి ఉండదు. కండలేని వానికే గండం. కందకి లేని దురద కత్తిపీటకెందుకు. కందకు లేదు చేమకు లేదు తోటకూరకెందుకు దురద. కందెన వేయని బండికి కావలసినంత సంగీతం. కంపలో పడ్డ గొడ్డు వలే. కక్కిన కుక్క వద్దకు కన్న కుక్క వద్దకు కానివాణ్ణైనా పంపరాదు. కక్కుర్తి మొగుడు పెళ్ళాం కడుపు నొప్పిబాధ ఎరుగడు. కక్కొచ్చినా కళ్యాణమొచ్చినా ఆగవు. కట్టని నోరు కట్టలేని నది ప్రమాదకరము. కట్టుకున్నదానికి కట్టుబట్టల్లేవు కాని, ఉంచుకున్నదానికి ఉన్ని బట్టలు కొంటానన్నాడట. కట్టేవి కాషాయాలు, చేసేవి దొమ్మరి పనులు. కడివెడు గుమ్మడికాయైనా కత్తిపీటకి లోకువే. కడుపుతో ఉన్నామె కనక మానుతుందా. కడుపులో లేనిది కౌగలించుకుంటే వస్తుందా. కడుపు చించుకుంటే కాళ్ల మీద పడుతుంది. కనత తలగడ కాదు, కల నిజం కాదు. కన్ను పోయేంత కాటుక పెట్టదన్నట్లు. కన్నెర్రపడ్డా మిన్నెర్రపడ్డా కురవక తప్పదు. కరవమంటే కప్పకి కోపం, విడవమంటే పాముకి కోపం. కర్ర ఇచ్చి మరీ పళ్ళు రాలగొట్టించుకున్నట్లు. కర్రలేని వాడిని గొర్రె కూడా కరుస్తుంది. కలసి ఉంటే కలదు సుఖం. కలకాలపు దొంగైనా ఏదో ఒకనాడు దొరుకుతాడు. కలిసొచ్చే కాలం వస్తే నడిచొచ్చే కొడుకు పుడతాడు. కళ్ళు త్రాగిన కోతిలా. కళ్ళు కావాలంటాయి కడుపు వద్దంటుంది. కాకి పిల్ల కాకికి ముద్దు. కాగల కార్యం గంధర్వులే తీర్చారు. కాపురం చేసే కళ కాళ్ల పారాణి దగ్గరే తెలుస్తుంది. కార్చిచ్చుకు గాడ్పు తోడైనట్లు. కాలు కాలిన పిల్లిలా. కాలం కలిసి రాకపోతే కర్రే పామవుతుంది. కాలం కలిసి వస్తే ఏట్లో వేసినా ఎదురు వస్తుంది. కాళ్లకు రాచుకుంటే కళ్లకు చలువ. కాసుకు గతిలేదు కాని, నోటికి ఫరవాలేదన్నట్లు. కాసే చెట్టుకే రాళ్ల దెబ్బలు. కురూపి ఎందుకు పుట్టేవే అంటే, స్వరూపాలెంచటానికి అందిట. కుంచెడు గింజల కూలికి పోతే, తూమెడు గింజలు దూడమేసినట్లు. కుండలో కూడు కుండలోనుండవలే, పిల్లలు చూడ గుండులవలెనుండవలే. కుక్క కాటుకి చెప్పు దెబ్బ. కుక్కకి చెప్పు తీపి తెలుసు కాని, చెరకు తీపి
తెలుస్తుందా? కుక్కతోక పట్టి గోదారి దాటాలనుకొన్నట్లు, కుక్కతోక వంకరన్నట్లు, కుప్ప తగులపెట్టి పేలాలు ఏరుకు తిన్నట్లు, కునుకు నక్క మీద తాటిపండు కూటికి లేకున్నా కాటుక మాననట్లు, కూడు గుడ్డ అడక్కపోతే బిడ్డను సాకినట్లు సాకుతా అన్నాడట. కూనను పెంచితే గుండై కరవ వచ్చినట్లు, కూర్చుని తింటే కొండలైనా తరిగిపోతాయి. కూసే గాడిద వచ్చి మేసే గాడిదని చెడగొట్టినట్లు, కొండ నాలుకకు మందు వేస్తే ఉన్న నాలుక ఊడినట్టు, కొండను త్రవ్వి ఎలుకను పట్టినట్లు, కొండముచ్చు పెండ్లికి కోతి పేరంటాలు, కొడితే కొట్టాడులే కాని కొత్తకోక తెచ్చాడులే అందిట. కొత్త బిచ్చగాడు పొద్దు ఎరగడు, కొత్త పెళ్లి కొడుకు పొద్దు ఎరగడు, కొత్తల్లుడిని మేపినట్లు మేపుతున్నారు. కొన్నది వంకాయ కొసరింది గుమ్మడి కాయ అన్నట్లు, కోడెల కొట్లాట మధ్య దూడలు నలిగిపోయినట్లు, కోరి కొరివితో తల గోక్కున్నట్టు, కోటి విద్యలు కూటి కొరకే, కోడలికి బుద్ధి చెప్పి అత్త తెడ్డి నాకింది, కోడిగుడ్డు మీద ఈకలు పీకే రకం, కోల ఆడితేనే కోతి ఆడుతుందన్నట్లు, కోస్తే తెగదు కొడితే పగలదు, క్రింద పడ్డా నాదే పైచేయి అన్నాడంట. కల్ల పసిడికి కాంతి మెండు, గ అనే అక్షరముతో మొదలగు సామెతలు. గంగిగోవు పాలు గరిటెడైన చాలు, గంజి తాగేవానికి మీసాలు ఎగబట్టేవాడొకడన్నట్టు, గంతకు తగ్గ బొంత, గతి లేనమ్మకు గంజే పానకము, గాజుల బేరం భోజనానికి సరి, గాడిదకేమి తెలుసు గంధం చెక్కల వాసన, గాడిద సంగీతానికి ఒంటె ఆశ్చర్యపోతే, ఒంటె అందానికి గాడిద మూర్ఛపోయిందట. గారాబం గజ్జలకేడిస్తే, వీపు గుద్దులకేడ్చిందంట. గాలిలో దీపం పెట్టి దేవుడా నీదే భారం అన్నాట్ట. గుండ్లు తేలి, బెండ్లు మునిగాయంటున్నాడట. గుంపులో గోవిందా, గుడ్డి కన్నా మెల్ల నయము కదా, గుడ్డు వచ్చి పిల్లను వెక్కిరించినట్టు, గుడ్డోడికి కుంటోడి సాయం, గుడ్డెద్దు చేలో పడినట్లు, గుమ్మడి కాయ దొంగ ఎవరంటే భుజాలు తడుముకున్నట్టు, గురివింద గింజ తన నలుపెరగదంట. గుర్ఖాకు ఎక్కువ గూండాకు తక్కువ, గుర్రం కరుస్తుందని గాడిద వెనకాల దాక్కున్నాడట. గుర్రం ఎక్కుతా అని గుద్దంతా కాయకాసి కూర్చున్నడంట. గుర్రం గుడ్డిదైనా దానాకు తక్కువ లేదు. గుర్రపు పిల్లకు గుగ్గిళ్ళు తినటం నేర్పాలా? గుర్రానికి మేతేస్తే ఆవు పాలిస్తుందా? గూటిలో కప్ప పీకితే రాదు, గొల్ల ముదిరి పిల్ల అయినట్లు, గోటితో పోయేదానికి గొడ్డలెందుకు, గోడకేసిన సున్నం, గోతి కాడ నక్కలా, గోరంత ఆలస్యం కొండొంత నష్టం, గోరుచుట్టు మీద రోకటిపోటు, గోవిందమ్మ గొప్పే కాని పప్పులో ఉప్పు లేదు. గాడిదకు తెలియునా గంధం పొడి వాసన, పందికేమి తెలియును పన్నిటి వాసన. చ అనే అక్షరముతో మొదలగు సామెతలు. చంకలో మేక పిల్లని పెట్టుకుని ఊరంతా వెదికినట్టు, చక్కనమ్మ చిక్కినా అందమే సన్న చీర మాసినా బాగుంటుంది. చక్కని చెంబు, చారల చెంబు, ముంచితే మునగని ముత్యాల చెంబు, చచ్చినోడి పెళ్లికి వచ్చిందే కట్నం, చదవేస్తే ఉన్న మతి పోయినట్లు, చదువు రాక ముందు కాకరకాయ, చదువు వచ్చాక కీకరకాయ, చదువుకున్నోడికన్నా చాకలోడు మేలు, చద్దన్నం తిన్నమ్మ మొగుడి ఆకలెరుగదు, చనిపోయిన వారి కళ్ళు చారెడు, చల్లకొచ్చి ముంత దాచినట్లు, చాదస్తపు మొగుడు చెబితే వినడు గిల్లితే ఏడుస్తాడు, చాప క్రింది నీరులా, చారలపాపడికి దూదంటి కుచ్చు, చారానా కోడికి భారానా మసాలా, చావుతప్పి కన్నులొట్ట పోయినట్లు, చింత చచ్చినా పులుపు చావనట్టు, చిత్తం చెప్పులమీద దృష్టేమో శివుడిమీద, చిత్తశుద్ధి లేని శివపూజలేలా, చిన్నపామునైనా పెద్ద కర్రతో కొట్టాలి, చీదితే ఊడిపోయే ముక్కు తుమ్మితే ఉంటుందా, చూసి రమ్మంటే కాల్చి వచ్చినట్టు, చెట్టుపేరు చెప్పుకుని కాయలు అమ్మడం, చెట్టు చెడు కాలానికి కుక్క మూతి పిందెలు కాసినట్టు, చెడపకురా చెడేవు, చెప్పేవాడికి వినేవాడు లోకువా, చెరపకురా చెడేవు, చెప్పేవి శ్రీరంగనీతులు, దూరేవి దొమ్మరి గుడిసెలు, చెముడా అంటే మొగుడా అన్నట్టు, చెవిటోడి ముందు శంఖం ఊదినట్లు, చెవిలో జోరీగా, చేతకాక మంగళవారమన్నాడంట. చేత కానమ్మకి చేష్టలెక్కువ, చేతులు కాలాక ఆకులు పట్టుకున్నట్టు, చేనుకు గట్టు ఊరికి కట్టు ఉండాలి, చెరువు గట్టుకు వెళ్లి గట్టుమీద అలిగినట్టు, చెరువు మీద అలిగి స్నానం చేయనట్లు, చుట్టుగుడిసంత సుఖము, బోడిగుండంత భోగమూ లేదన్నారు. చ అనే అక్షరముతో మొదలగు సామెతలు. చారాన కోడికి బారాన మసాలా, చెప్పితే వినని వాడిని చెడిపోనివ్వాలి. జ అనే అక్షరముతో మొదలగు సామెతలు. జగమెరిగిన బ్రాహ్మణునికి జంధ్యమేలా, జరిగినమ్మ జల్లెడతోనైనా నీళ్లు తెస్తుంది, జన్మకో శివరాత్రి అన్నట్లు, జమ్మి ఆకుతో విస్తరి కుట్టినట్లు, జిహ్వకో రుచి, పుర్రెకో బుద్ధి, జీలకర్రలో కర్రా లేదు, నేతిబీరలో నెయ్యి లేదు.
జుట్టున్నమ్మ కొప్పు పెట్టినా అందమే. జోగి జోగి రాసుకుంటే బూడిద రాలినట్లు. జోడులేని బ్రతుకు తాడులేని బొంగరం. జలుబుకు మందు తింటే వారం రోజులు తినకపోతే 7 రోజులు ఉంటుందన్నట్లు. జుట్టు అంటూ ఉంటే ఏ జడైనా వేసుకోవచ్చు. డ అనే అక్షరముతో మొదలగు సామెతలు. డబ్బివ్వని వాడు ముందు పడవెక్కుతాడు. డబ్బు కోసం గడ్డి తినే రకం. డబ్బు ఏమైనా చెట్లకు కాస్తుందా. డబ్బుకు లోకం దాసోహం సామెత డబ్బుకు లోకం దాసోహం. డోలు వచ్చి మద్దెలతో మొరపెట్టుకున్నట్టు. డౌలు డస్తు పగలు పస్తు. ధ అనే అక్షరముతో మొదలగు సామెతలు. ఢిల్లీకి రాజైనా తల్లికి కొడుకే. డబ్బు ఇవ్వని వాడు ముందు పడవ ఎక్కినట్టు. డబ్బు లేని వానికి భోగముది తల్లి వరస. డొంకలో షరాఫు ఉన్నాడు. నాణెము చూపుకోవచ్చును. త అనే అక్షరముతో మొదలగు సామెతలు. తల్లిని మించిన దైవం లేదు. తంగేడు పూచినట్లు. తంటల మారి గుర్ముకు తాటిపట్టె గొరపం. తండ్రి త్రవ్విన నుయి అని అందులో పడి చావవచ్చునా. తంబళ అనుమానము. తంబలి తన లొట్లొటే గాని ఎదటి లొట్లొట ఎరగడు. తక్కువ నోములు నోచి ఎక్కువ ఫలము రమ్మంటే వచ్చునా. తగినట్టే కూర్చరా తాకట్లమారి బ్రహ్మ. తగిలిన కాలే తగులుతుంది. తగు దాసరికి మెడపూసలకు అమ్మకన్న కాన్పుకు అయ్య ఇచ్చిన మనుముకు. తడకలేని ఇంట్లో కుక్క దూరినట్లు. తడిగుడ్డలతో గొంతులు తెక్కోస్తాడు. తడిసిగాని గుడిసె కట్టడు. తాకిగాని మొగ్గడు. తడిసిన కుక్కి బిగిసినట్టు. తడిసి ముప్పందుం మోసినట్టు. తణుకుకు పోయి మాచవరం వెళ్ళినట్లు. తద్దినము కొని తెచ్చుకొన్నట్టు. తనకంపు తనకింపు పరులకంపు తనకు ఒకిలింపు. తన కలిమి ఇంద్రభోగము తనలేమి లోకదారిద్ర్యము. తన కాళ్లకు బంధాలు తానే తెచ్చుకొన్నట్టు. తనకు అని తవ్వెడు తవుడు ఉంటే ఆకటి వేళకు ఆరగించవచ్చును. తనకు కానిది గూడులంజా. తగువెలా వస్తుంది జంగందేవరా అంటే బిచ్చం పెట్టవే బొచ్చుముండ అన్నాడుట. తడిగుడ్డతో గొంతులు కొయ్యడం. తండ్రికి తిండి లేక తవుడు తింటుంటే కొడుకొచ్చి కోవాబిళ్ళ కావాలన్నాడట. తంతే బూరెల బుట్టలో పడ్డట్టు. తనది కాకపోతే కాశీదాకా దేకమన్నాడట. తమలపాకుతో నీవొకటిస్తే తలుపు చెక్కతో నేనొకటిస్తా. తమ్ముడు తమ్ముడే పేకాట పేకాటే. తల లేదు కాని చేతులున్నాయి. కాళ్ళు లేవు కాని కాయం ఉంది. తల ప్రాణం తోకకి వచ్చినట్లు. తలనుంచి పొగలు చిమ్ముచుండు భూతము కాదు. కనులెర్రగనుండు రాకాసి కాదు. పాకిపోవుచుండు పాము కాదు. తల్లి కడుపు చూస్తుంది. పెళ్ళాం జేబు చూస్తుంది. తవుడు తింటూ వయ్యారమా. తాను వలచినది రంభ. తాను మునిగింది గంగా. తాను పట్టిన కుందేటికి 3 కాళ్ళు. తానొకటి తలిస్తే దైవమొకటి తలిచాడట. తాంబూలాలిచ్చేశాను. ఇక తన్నుకు చావండి. తాచెడ్డ కోతి వనమెల్లా చెరిచింది. తాటాకు చప్పుళ్లకు కుందేళ్లు బెదరవు. తాడిచెట్టెందుకెక్కావంటే దూడ గడ్డికోసమన్నాడంట. తాడిచెట్టు కింద మజ్జిగ తాగినా కల్లు అంటారు. తాడిని తన్నే వాడుంటే వాడి తలను తన్నే వాడుంటాడు. తాతకు దగ్గులు నేర్పినట్టు. తాదూర సందు లేదు మెడకో డోలు. తానా అంటే తందానా అన్నట్లు. తామరాకు మీద నీటిబొట్టులా. తాను దూర సందు లేదు తలకో కిరీటమట. తినటానికి తిండి లేదు మీసాలకు సంపెంగ నూనె. తిని కూర్చుంటే కొండలైనా కరుగుతాయి. తింటే గారెలే తినాలి. వింటే భారతమే వినాలి. తిండికి తిమ్మరాజు పనికి పోతరాజు. తిండికి ముందు తగాదాకు వెనుక ఉండాలి. తిక్కలవాళ్లు తిరునాళ్లకెళ్తే ఎక్కనూ దిగనూ సరిపోయిందట. తిట్టను పోరా గాడిదా అన్నట్టు. తిట్టే నోరు తిరిగే కాలు చేసే చెయ్యి ఊరకుండవు. తిన మరిగిన కోడి దిబ్బ ఎక్కి కూసిందట. తినగ తినగ వేము తీయగనుండు. తినబోతూ రుచులు అడిగినట్లు. తిన్నింటి వాసాలు లెక్కేయటం. తిమింగలాలకు ఏ చేప అయితే ఏమిటి. తీగ లాగితే డొంకంతా కదిలినట్లు. తుంటి మీద కొడితే పళ్ళు రాలాయి. తుమ్మితే ఊడిపోయే ముక్కు ఉన్నా ఒక్కటే ఊడినా ఒక్కటే. తూట్లు పూడ్చి తూములు తెరిచినట్లు. తెలిసే వరకు బ్రహ్మవిద్య తెలిసాక కూసువిద్య. తేలు కుట్టిన దొంగలా. తొండ ముదిరి ఊసరవెల్లి అయినట్టు. తోక తెగిన కోతిలా. తోక త్రొక్కిన పాములా. తోక ముడుచుట. తోచీ తోయనమ్మ తోడికోడలు పుట్టింటికి వెళ్ళినట్టు. ద అనే అక్షరముతో మొదలగు సామెతలు. దండం దశగుణం భవేత్. దంపినమ్మకు బొక్కిందే కూలిట. దంచినమ్మకు బొక్కిందే దక్కుదల. దయగల మొగుడు తలుపు దగ్గరకు వేసి కొట్టాడట. దరిద్రుడి పెళ్లికి వడగళ్ల వాన. దానం చేయని చెయ్యి కాయలు కాయని చెట్టు. దాసుని తప్పు దండంతో సరి. దిక్కులేనివారికి దేవుడే దిక్కు. దిగితేనేగాని లోతు తెలియదు. దిన దిన గండం 100 ఆయుష్షు. దీపం ఉన్నప్పుడే ఇల్లు చక్కదిద్దుకోవాలి. దున్నపోతు ఈనిందంటే
దూడని కట్టెయ్యమన్నాడట. దున్నపోతు మీద రాళ్లవాన పడ్డట్టు, దున్నపోతు మీద వాన కురిసినట్లు, దురాశ దుఃఖానికి చేటు, దూరపు కొండలు నునుపు, దెయ్యాలు వేదాలు వల్లించినట్లు, దేవుడు వరం ఇచ్చినా పూజారి వరం ఇవ్వడు. దొంగలు పడిన 6 నెల్లకు కుక్కలు మొరిగినట్లు, దొంగోడి చేతికి తాళాలు ఇచ్చినట్లు, దొందు దొందే, దొరికితే దొంగలు లేకుంటే దొరలు. ధ అనే అక్షరముతో మొదలగు సామెతలు. ధర్మో రక్షతి రక్షితః, ధైర్యే సాహసే లక్ష్మీ. న అనే అక్షరముతో మొదలగు సామెతలు. నక్క పుట్టి 4 వారాలు కాలేదు, ఇంత పెద్ద గాలివాన తన జీవితంలో చూడలేదన్నదట. నడమంత్రపు సిరి నరము మీద పుండులాంటిది. నడిచే కాలు, వాగే నోరు ఊరకుండవు. నలుగురితో నారాయణ. నల్లటి కుక్కకు 4 చెవులు. నల్ల బ్రాహ్మణుణ్ణి ఎర్ర కోవిటిని నమ్మకూడందట. నవ్విన నాపచేనే పండుతుంది. నాగస్వరానికి లొంగని తాచు. నాడా దొరికిందని గుర్రాన్ని కొన్నట్లు. నిండా మునిగిన వానికి చలేంటి. నిండుకుండ తొణకదు. నింగ్ సున్నా నిప్పులా సున్నాటిది. నిజం నిలకడమీద తెలుస్తుంది. నిత్య కళ్యాణం, పచ్చ తోరణం. నిప్పంటించగానే తాడెత్తు లేస్తుంది. నిప్పు ముట్టనిదే చేయి కాలదు. నిప్పులేనిదే పొగరాదు. నిలబడినమ్మ నీకేనమ్మ కుందనపు బొమ్మ కూర్చోవమ్మా. నివురు గప్పిన నిప్పులా, నీ కాపురం కూల్చకుంటే నే రంకుమొగున్నే కాదన్నాడట. నీటిలో రాతలు రాసినట్లు, నీ వేలు నా నోట్లో, నా వేలు నీ కంట్లో. నీతిలేని పొరుగు నిప్పుతో సమానం. నీ పప్పు నా పొట్టు కలిపి ఊదుకు తిందామన్నట్లు. నువ్వు దంచు, నేను భుజాలెగరేస్తాను. 100 చిలుకల ఒకటే ముక్కు. 100 గొడ్లను తిన్న రాబందు ఒక్క గాలివానకు చస్తుంది. నెత్తిన నోరుంటేనే పెత్తనం సాగుతుంది. నెమలికంటికి నీరు కారితే వేటగాడికి ముద్ద అన్నట్లు. నెయ్యిగార పెడతాడంట, పీగార కొడతాడంట. నేతి బీరకాయలో నెయ్యి ఉండనట్టు. నేతిబీరలో నేతి చందంలా, నేల విడిచి సాము చేసినట్లు. నోటికి అదుపు ఇంటికి పొదుపు అవసరం అన్నట్లు. నోరు మంచిదైతే ఊరు మంచిదవుతుంది. నా కొడి కుంపటి లేకపోతే తెల్లారదు అన్నట్టు. ప అనే అక్షరముతో మొదలగు సామెతలు. పంచపాండవులెందరంటే మంచం కోళ్లలాగా ముగ్గురు అని 2 వేళ్లు చూపినట్లు. పండగ నాడు కూడా పాత మొగుడేనా? పండితపుత్ర, పరమ సుంఠ. పండితపుత్రుడు, కాని పండితుడే. పందికేం తెలుసు పన్నీరు వాసన. పట్టు చీర అరువిచ్చి పీట పట్టుకొని వెనకాలే తిరిగినట్లు. పక్కలో బల్లెం. పగలంతా బారెడు నేసా రాత్రికి రారా దిగనేస్తా అన్నట్టు. పచ్చకామెర్లోడికి లోకమంతా పచ్చగా కనిపిస్తుంది. పట్టుకోక ఇచ్చినమ్మ పీటకోడు పట్టుకు తిరిగిందంట. పనిలేని మంగలి పిలిచి తల గొరిగినట్లు. పనిగల మేస్త్రి పందిరి వేస్తే కుక్క తోక తగిలి కూలిపోయింది. పప్పు దాటినాక నందైతేనేమి పందైతేనేమి. పరుగెత్తి పాలు తాగే కంటే నిలబడి నీళ్లు తాగటం మేలు. పరువం మీద ఉన్నప్పుడు పంది కూడా అందంగా ఉంటుంది. పల్లాన పండింది, మెరకన ఎండింది, వాడికుప్ప కాలింది, వాడి అప్పుతీరింది, అయితే ఎవరువాడు? పళ్ళూడగొట్టుకోడానికి ఏ రాయైతేనేమి. పాకేటప్పుడు పంది నడిచేటప్పుడు నంది. పావలా కోడికి ముప్పావలా దిష్టి. పాడిందే పాడరా పాచిపళ్ళ దాసుడా. పాపమని పాత చీర ఇస్తే ఇంటి వెనక్కు వెళ్లి 3 ఏలు లెక్కెసుకుందట. పాలు నీళ్లలా కలిసిపోయారు. పిండి కొద్దీ రొట్టె. పిచ్చి కుదిరితే కాని పెళ్లి కాదు, పెళ్లి అయితే గాని పిచ్చి కుదరదు. పిచ్చి తగ్గింది నీకంటే తలకు రోకలి చుట్టమన్నాడట. పిచ్చి పలురకాలు వెర్రి 1000 రకాలు. పిచ్చమ్మ తెలివి వెర్రెమ్మ మెచ్చుకోవాలి. పిచ్చోడి చేతిలో రాయి. పిచ్చోడికి పింగే లోకం. పిల్లకాకికేం తెలుసు ఉండేలు దెబ్బ. పిలిచి పిల్లనిస్తానంటే కులం తక్కువ ఉండవచ్చునన్నాడంట. పిల్లికి కూడా బిచ్చం పెట్టనివాడు. పిల్లికి ఇరకాటం ఎలుకకు ప్రాణ సంకటం. పుండుకు పుల్ల మొగుడు. పుట్టుకతో వచ్చిన బుద్ధి పుడకలతో గానీ పోదు. పుడుతూ పుత్రులు పెరుగుతూ శత్రువులు. పుణ్యం కొద్దీ పురుషుడు దానం కొద్దీ బిడ్డలు. పుర్రెకో బుద్ధి జిహ్వకో రుచి. పులిని చూసి నక్క వాతలు పెట్టుకున్నట్లు. పుల్లయ్య వేమారం వేమవరం వెళ్ళొచ్చినట్లు. పూజించిన పామే ప్రాణం తీసినట్లు. పెదవులతో మాట్లాడుతూ నొసలతో ఎక్కిరించటం. పెట్టేవాడు మన వాడైతే ఎక్కడ కూర్చున్నా ఫర్వాలేదు. పెనం మీద నుండి పొయ్యిలో పడ్డట్టు. ప్రేమగా ఏం వండిపెట్టను అంటే వెన్నతో అట్టేయమన్నాడంట. పెరుగుట విరుగుట కొరకే. పెళ్ళాము అంటే బెల్లము తల్లి తండ్రి అల్లము. పెళ్లికి వెళ్తూ పిల్లిని చంకన వేసుకెళ్ళినట్టు. పేకాట పేకాటే తమ్ముడు తమ్ముడే. పేనుకి పెత్తనం ఇస్తే తలంతా గొరిగిందంట. పైన పటారం, లోన లొటారం. పోనీలే అని పాత చీర ఇస్తే ఇంటెనక్కెళ్ళి మూర వేసినట్టు.
పొట్టోడికి పుట్టెడు బుద్ధులు, పొమ్మనలేక పొగపెట్టినట్లు, పొయ్యి దగ్గర, పోలీసు, పొరుగింటి పుల్లకూర రుచి, పెళ్ళీకి పందిరి వేయమంటే చావుకి పాడి కట్టినట్టు. బ అనే అక్షరముతో మొదలగు సామెతలు. బతకలేక బడి పంతులని, బతకలేక బావిలో పడితే కప్పలు కనుగుడ్లు పీకినాయంట. బతికి పట్నం చూడాలి, చచ్చి స్వర్గం చూడాలి. బరితెగించిన కోడి బజార్లో గుడ్డెట్టినట్టు. బర్రె పావలా బందె ముప్పావలా. బ్రతికుంటే బలుసాకు అమ్ముకుని బతకొచ్చు, బ్రతికుంటే బలుసాకు తినొచ్చు. బాగుపడదామని పోతే బండచాకిరి తగులుకొన్నట్లు. బాపనసేద్యం భృత్యము చేటు, బారు బంగాళాఖాతం, కొంప దివాలా ఖాయం. బుగ్గగిల్లి జోల పాడటం, బెండకాయ ముదిరినా, బ్రహ్మచారి ముదిరినా పనికిరావు. బెల్లం చుట్టూ ఈగల్లా, బొంకరా బొంకరా పోలిగా అంటే టంగుటూరి మిరియాలు తాడికాయంత అన్నాడట. బోడితలకు బొండుమల్లెలు ముడిచినట్లు. భూజరాజు వంటి రాజుంటే కాళిదాసు లాంటి కవి అప్పుడే పుడతాడు. బెదిరించి బెండకాయ పులుసు పోసినట్లు. భూగం ఇల్లు తగలబడిపోతోందంటే గోచీలు విప్పుకుని పరుగెత్తారంట. భక్తిలేని పూజ పత్రి చేటు. మ అనే అక్షరముతో మొదలగు సామెతలు. మంగలిని చూసి గాడిద కుంటినట్లు. మంగలి కత్తితో మాకుకు నరకగలమా. మంచోడు, మంచోడు అంటే చంకనెక్కి కూర్చున్నాడు. మంచోడు, మంచోడు అంటే మంచమెక్కి ఏదో చేశాడంట. మంచోడు, మంచోడు అంటే మంచమెక్కి తూలుతున్నడు. మంచోళ్లకు మాటలతోనూ, మొండోళ్లకు మొట్టికాయ వేసి చెప్పాలి. మంత్రాలకు చింతకాయలు రాలుతాయా. మందెక్కువైతే మజ్జిగ పల్చనవుతుంది. మజ్జిగకి గతిలేనివాడు పెరుగుకి చీటీ రాసేడంట. మన బంగారం మంచిదైతే ఊళ్ళో వాళ్లని అనుకోవడం దేనికి. మనిషి మర్మం మాను చేవ బయటికి తెలియవు. మంచి మనిషికొక మాట మంచి గొడ్డుకొక దెబ్బ. మందుకని పంపిస్తే మాసికం నాటికి వచ్చే రకం. మబ్బుల్లో నీళ్లు చూసి ముంత వలక బోసుకున్నట్లు. మా తాతలు నేతులు తాగారు, మా మూతులు వాసన చూడమన్నట్లు. మా బావ బజారుకెళ్ళి తొడిమెలేని వంకాయ తెచ్చాడు. మాటకు మా ఇంటికి, కూటికి మీ ఇంటికి అన్నట్లు. మాటలు కోటలు దాటుతాయి కాని కాళ్ళు గడప దాటనట్లు. మింగ మెతుకు లేదు మీసాలకి సంపెంగ నూనె. మింగలేక మంగళవారం అన్నాడట. మింగ మెతుకులేదు కాని మీసాలకు సంపెంగ నూనె. ముంజేతి కంకణానికి అద్దమేలా. మునిగిపోయే వాడికి గడ్డి పూస దొరికినట్లు. ముందు నుయ్యి వెనుక గొయ్యి. ముందుంది ముసళ్ళ పండుగ. ముందొచ్చిన చెవులకన్నా వెనుకొచ్చిన కొమ్ములు వాడి. ముడ్డిగిల్లి జోల పాడటమంటే ఇదే. ముడ్డిలో పుండు మామగారి వైద్యం. ముద్దొచ్చినప్పుడే చంకనెక్కాలి. ముసలితనంలో చింతామణి వేషం వేసినట్లు. మూతి కాలినా కుంపటే ముద్దు అన్నట్లు. మూల విగ్రహానికే ఈగలు దోలుతుంటే ఉత్సవ విగ్రహం వచ్చి ఊరేగింపు ఎప్పుడని అడిగినట్టు. మూరెడు పొంగటం ఎందుకు బారెడు కుంగటం ఎందుకు. మూలిగే నక్కపై తాటిపండు పడ్డట్టు. మొండివాడు రాజు కన్నా బలవంతుడు. మొక్కయి వంగనిది మానయ్యాక వంగునా. మొగుడు కొట్టినందుకు కాదు బాధ, తోటి కోడలు నవ్వినందుకు. మొగుడు పోయి తానేడుస్తుంటే మిండమొగుడు రమ్మని రాళ్లేశాడంట. మొగుణ్ణి కొట్టి మొగసాల కెక్కినట్టు. మొదులు లేదు మొగుడా అంటే పెసర పప్పు లేదే పెళ్ళామా అన్నట్లు. మొర్టోడికి మల్లెపూలు ఇస్తే మడిచి యాడనో పెట్టుకున్నాడంట. మొరిగే కుక్క కరవదు. మోకాలుకి బోడి గుండుకు ముడి వేసినట్టు. మోసేవాడికి తెలుస్తుంది కావిడి బరువు. మౌనం అర్ధాంగీకారం. మొదటి దానికి మొగుడు లేడు కాని కడదానికి కళ్యాణము అన్నట్లు. ముహూర్తం చూసుకుని యాత్రకు బయల్దేరితే ముందరి మొగుడు ఎదురు వచ్చాడట. మంచానికి అడ్డం, మతానికి ఎదురు. ర అనే అక్షరముతో మొదలగు సామెతలు. రాజ్యాలు పోయినా కిరీటాలు వదల్లేదని. రాజు తలచుకొంటే దెబ్బలకు కొదవా. రాజుని చూసిన కంటితో మొగుడిని చూస్తే మొత్తబుద్ధి అవుతుంది. రాజుల సొమ్ము రాళ్ల పాలు, దొరల సొమ్ము దొంగల పాలు. రాత రాళ్లేలమని ఉంటే రాజ్యాలెలా ఏలుతారు. రామాయణమంతా విని రాముడికి సీత ఏమవుతుందని అడిగినట్టు. రామేశ్వరం వెళ్ళినా శనీశ్వరం వదలనట్టు. రావిచెట్టుకు ప్రదక్షిణాలు చేస్తే పిల్లలు పుడతారంటే చుట్టు చుట్టుకు పొట్ట చూసుకుందట. రెక్కాడితే గానీ డొక్కాడదు. రెంటికి చెడిన రేవడి చందాన. రెడ్డొచ్చే మొదలాడు. రొట్టె విరిగి నేతిలో పడ్డట్లు. రోగి కోరింది అదే, వైద్యుడు ఇచ్చింది అదే. రోజులు మంచివని పగటి పూటే దొంగతనానికి బయలుదేరాడట. రోట్లో తల పెట్టి రోకటి పోటుకు వెరువదీరునా. రోలు వెళ్లి మద్దెలతో మొరపెట్టుకున్నట్టు. రౌతు మెత్తనైతే గుర్రం మూడు కాళ్ల మీద పరిగెత్తినట్టు. రౌతు కొద్ది గుర్రం. ల అనే అక్షరముతో మొదలగు సామెతలు. లంకనం పరమౌషధం.
లంకనం చెయ్యమంటేనే ఉపవాసానికి ఒప్పుకున్నట్టు. లేడికి లేచిందే పరుగు. లేని దాత కంటే ఉన్న లోబి నయం. లోగుట్టు పెరుమాళ్ల కెరుక. లోకువ. మొగుడుకి నూకల జావ. వ అనే అక్షరముతో మొదలగు సామెతలు. వంగలేక మంగళవారం అన్నాడంట. వండుకు తినేవాడికి ఒక కూర అడుక్కు తినేవాడికి 64 కూరలు. వయసొస్తే వంకర కాళ్ళు వాడి అవుతాయి. వాసిరెడ్డి వెంకటాద్రి నాయుడు తులాభారం తూగితే కారెడ్ల కామక్క వంకాయల భారం తూగిందట. వచ్చీరాని మాటలు రుచి, ఊరి ఊరని ఊరగాయ రుచి. వస్తే కొండ పోతే వెంట్రుక. వడ్డించే వాడు మనవాడైతే వెనక బంతిలో కూర్చున్నా ఫవాలేదు. వసుదేవుడంతటివాడు గాడిద కాళ్ళు పట్టుకున్నట్లు. విధియ నాడు కాకపోతే తదియ నాడైనా కనపడక తప్పదు. వినేవాడు వెధవ అయితే పంది కూడా పురాణం చెపుతుంది. వీపు విమానం మోత మోగుతుంది. వెన్న తిన్నవాడు వెళ్ళిపోతే చల్లదాగిన వాడిని చావ మోదినట్టు. వేపకాయంత వెర్రి. వేగం కన్నా ప్రాణం మిన్న. వేన్నీళ్లకి చన్నీళ్లు తోడు. వేసేటప్పుడు వేప మొక్క తీసేటప్పుడు అమ్మవారు. వాడికి సిగ్గు నరమే లేదు. విగ్రహపుష్టి నైవేద్యనష్టి. వీయానికైనా కయానికైనా సమ ఉజ్జీ ఉండాలి. విస్తరి చిన్నది వీరమ్మ చెయ్యి పెద్దది. వెధవ ముండ యాత్రకు పోతే వెతకను కొందరు, ఏడవను కొందరు. వంకరటింకర పోతుంది పాము కాదు. వెంట్రుకలున్నమ్మ ఏ కొప్పైనా వేయగలదు. స అనే అక్షరముతో మొదలగు సామెతలు. శంకులో పోస్తేగాని తీర్థం కాదని. శృతి ముదిరి రాగాన పడింది. శుభం పలకరా పెళ్లికొడక అంటే పెళ్లికూతురు ముండ ఎక్కడ చచ్చింది అన్నాడట. శుభం పలకరా పెళ్లికొడక అంటే పెళ్లికొచ్చినోళ్లంతా నా పెద్దపెళ్లాలు అన్నాడట. శతకోటి దరిద్రాలకు అనంతకోటి ఉపాయాలు. శతకోటి లింగాలలో బోడిలింగం. శాస్త్రం ప్రకారం చేస్తే కుక్క పిల్లలు పుట్టాయంట. శివుని ఆజ్ఞ లేకుండా చీమైనా కుట్టదు. శ్వాస ఉండేవరకు ఆశ ఉంటుంది. శనగలు తింటూ ఉలవలని చెప్పి పత్తివిత్తులు చేతిలో పెట్టినట్లు. షొంటి లేని కషాయం లేదు. శ్వాస ఉండేవరకే ఆశ ఉంటుంది. ష అనే అక్షరముతో మొదలగు సామెతలు. షండునికి రంభ దొరికినట్లు. స అనే అక్షరముతో మొదలగు సామెతలు. సంక నాకే వాడిని సంభావన అడిగితే పొర్లించి పొర్లించి ముడ్డి నాకాడట. సంతులేని ఇల్లు చావడి కొట్టం. సంతోషమే సగం బలం. సంతానం కోసం సముద్ర స్నానానికి వెళితే ఉన్నలింగం ఊడిపోయిందట. సంపదలో మరపులు ఆపదలో అరుపులు. సంబరాల పెళ్లికొడుకు సప్తాష్టంలో కూడా వసంతాలన్నడట. సుపుత్రుడి కోసం సప్తసముద్రాలు ములిగితే ఉప్పు కలుగు తగిలి ఉన్నది కాస్తా ఊడింది. సత్రం భోజనం మఠం నిద్ర అన్నట్లు. సత్రం భోజనం మఠం నిద్ర. సన్నాయి నొక్కులే గాని సంగీతం లేదన్నట్లు. సన్యాసి సన్యాసి రాసుకుంటే బూడిద రాలిందంట. సముద్రమన్నా ఈదవచ్చుగాని సంసారం ఈదటం కష్టం. సర్వేంద్రియాణం నయనం ప్రధానం. సర్వేజన సుఖినోభవంతు అంటే సర్వే వాళ్లేనా? మరి మా సంగతేమిటి అన్నారట మిగతావాళ్లు. సాయిబ్బు సంపాదన బూబు కుట్టు కూలికి సరిపోయినట్లు. సింగడు అద్దంకి వెళ్ళినట్టు. సింగినాదం జీలకర్ర. సీత కష్టాలు సీతవి, పీత కష్టాలు పీతవి. సుబ్బి పెళ్లి ఎన్కి చావుకొచ్చింది. సూది కోసం సోది కెళితే పాత రంకంతా బయట పడిందిట. సొమ్మొకడిది సోకొకడిది. సాటివారితో సరిగంగ స్నానాలాడబోతే ముసలి మొగుడ్ని మొసలి ఎత్తుకెళ్ళిందట. సామెత లేని మాట, ఆమెత లేని ఇల్లు. సిరికొద్దీ చిన్నెలు, మొగుడి కొద్దీ వన్నెలు. హ అనే అక్షరముతో మొదలగు సామెతలు. హనుమంతుడి ముందా కుప్పిగంతులు. హనుమంతుడు అందగాడు. హరిశ్చంద్రుని లెంపకాయ కొట్టి పుట్టినాడు. హాస్యగాణ్ణి తేలుకుట్టినట్లు. క్ష అనే అక్షరముతో మొదలగు సామెతలు. క్షణం తీరికలేదు దమ్మిడి ఆదాయం లేదు. క్షేత్రమెరిగి విత్తనం వేయాలి, పాత్రమెరిగి దానం వేయాలి. క్షేమంగా పోయి లాభంగా రండి. క్షీరాబ్ది లంకలో జేరినప్పటికైనా కొంగ తిండికి నత్తగుల్లలేను.